พี่น้อง หลังจากอีสานนครศิลป์ปิดฤดูกาลไป พอแต่ปิดฤดูกาลปุ๊บ มันก็เป็นฤดูขึ้นฤดูลงของศิลปิน ย้ายเก่าไปย้ายใหม่มาเป็นเรื่องธรรมดา พี่น้องเอ๋ย แม่ใหญ่ศรี แม่ใหญ่หันศรี หนึ่งในผู้บริหารของอีสานนครศิลป์ ออกมาแคปหน้าจอของตาอี ตาอีเขียนมาถึงแม่ใหญ่หันว่าจังซี่ล่ะ พี่ป๊อปครับ อีรอคุยกับผู้บริหารก่อนคือกันครับ ถ้าถามใจอีตอนนี้อีบ่อยู่ 100 เปอร์เซ็นต์เลยครับ แต่ยังยืนยันคำเดิม อียังบ่ทันติดต่อสังกัดทางใดเทื่อ พี่ป๊อปสามารถตรวจสอบได้เลย อีบ่มีความสุขมาโดนแล้ว รายได้อีเพิ่มขึ้นก็จริง แต่คุณภาพชีวิตสุขภาพจิต มันควรที่จะบ่สวนทางกันครับ อีเคารพและขอบคุณพี่ป๊อปเสมอ ขอบคุณสำหรับทุกๆอย่างเลยครับ อีพยายามทำหน้าที่ของตัวเองให้ดีที่สุด เพื่อบ่เดือดร้อนพี่ป๊อปและผู้บริหารให้ได้มากที่สุด ว่าซั่นว่านั่นน่ะ แม่ใหญ่หันศรีก็เลยมาเขียนว่า พี่ตาอีถิ่มกันจ้อย ว่าซั่นว่า พี่ตาอีถิ่มกันจ้อย นอกจากนั้น ลาวแคปหน้าจอของดอลลาร์อีก พี่น้องเอ๋ย น้องดอลลาร์ก็เขียนมาคือกัน พี่ป๊อปครับ ผมขอบคุณพี่ป๊อปหลายๆครับ ที่อยากให้ดอลลาร์สร้างผลงานนำกัน แต่ใจผมคือบ่อยู่แล้วครับพี่ป๊อป ใจดอลลาร์มันมีความกลัวที่มันจะเกิดขึ้นปัญหาแบบเดิมๆครับ ดอลลาร์นอนคิดมาสักพักแล้วครับ เอ๊ะ ปัญหาอีหยังน้อเนาะ สรุปแล้วดอลลาร์ก็บ่อยู่ ดอลลาร์ก็บ่อยู่ แม่ใหญ่หันก็มาเขียนว่า ใจหายอีกแล้วพระเอกน้อย สองพระเอกน้อยไปพร้อมกันพี่น้อง ดอลลาร์กับตาอี ตาอีนี่เป็นไทเลยบ้านข้อยดิ เป็นคนจังหวัดเลยดิ หล่อ หล่อ ตาอีนี่ลูกทางดังผม ข้าวอ่อนหลอน ข้าวปันไข่ปอก ข้าวปันดอกไฟ ข้าวปันลูกจิก ก็ยังว่า อุ้ย ตาฮักตาแพงเก่งก็เนอะ ตาฮักตาแพงตาแงง ตาเบิ่งก็ตาอีเนี่ย ใส่ชุดธรรมดาก็ตาเบิ่ง ใส่ชุดวัยรุ่นนี่ อุ้ย เกาหลีเกาใจ ใส่ชุดเพชรเพชรเนี่ย เหลี่ยมหยุบหยุบหยาบหยาบ ปานเทพบุตรเทพดา และเป็นผู้นำพาแฟชั่นใหม่ๆ เข้าสู่วงการหมอลำ เสื้อเพชรเอวลอย ชุดเพชรเอวลอย ตาอีเป็นคนเริ่มต้น สุดยอดพี่น้องเอ๋ย ชุดเพชรเหลี่ยมๆ ยุบยุบยำยาบ ตาอีนำเข้าทางสายหมอลำเราสุดยอดนะ ความคิดสร้างสรรค์ครีเอทนี่สุดๆเลย แล้วพระเอกดอลลาร์กะตาฮัก ใส่ชุดเพชรกะตาฮัก ตาฮักนะ ดอลลาร์ธนดุลนะพี่น้องเอ๋ย กำลังมาแฮง มาลัยกะหลายหลายเด้อ เขาเจ้านี่ เอ๊ะ บ้านฮักเขาเจ้าฮู้จักกันติหึ มื้อนั้นเห็นเขียนโพสต์นำกัน บ้านฮักดอลลาร์ บ้านฮักตาอี ว่าซั่นว่านั่นน่ะ ถ่ายรูปเคียงกันพร้อม พระเอกดอลลาร์ พระเอกตาอี แล้วก็ไปพร้อมกันพร้อมพี่น้องเอ๋ย อุ้ย ช้างเผือกออกจากนครศิลป์ อีสานนครศิลป์พร้อมกันสองคนพี่น้องเอ๋ย เพชรเม็ดงามออกจากอีสานนครศิลป์พร้อมกันสองคน แต่ว่าตาอียืนยันว่ายังไม่ได้ขอสังกัดทางไหนนะ แต่ว่าอยู่ไปมันไม่มีความสุข มันทั้งสุขภาพชีวิตทั้งสุขภาพจิต พะนะว่านั่นน่ะ บ่มีความสุขมาโดนแล้วว่าซั่นว่า แม่นว่ารายได้สิเพิ่มขึ้นก็ตามซ่าง ลางเทื่อความสุขมันบ่ได้อยู่กับเงินเด้เนาะพี่น้อง ลางเทื่อนั่นน่ะ เอา ไปหม่องใดมีความสุขก็ลองว่าเบิ่งบ่ล่ะ ดอลลาร์ตาอีเอ๋ย ติดตามตอนต่อไป เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ